నమస్కారం స్నేహితులారా. తమిళనాడులోని తిరువారూర్ జిల్లాలో ఉన్న ఉదయమార్తాండపురం పక్షుల సంరక్షణ కేంద్రము ప్రకృతి ప్రేమికులకు ఒక స్వర్గధామము. సుమారు 45 హెక్టార్లలో విస్తరించి ఉన్న ఈ సరస్సు వేలాది వలస పక్షులకు ఆవాసంగా ఉంది. ప్రతి ఏటా నవంబర్ నుండి ఫిబ్రవరి వరకు ఇక్కడ వలస పక్షుల సందడి ఎక్కువగా ఉంటుంది. ముఖ్యంగా పెయింటెడ్ స్టాక్స్, ఓపెన్ బిల్ స్టాక్స్ మరియు వైట్ ibis వంటి పక్షులు ఇక్కడ కనిపిస్తాయి. సైబీరియా మరియు ఐరోపా దేశాల నుండి కూడా అనేక రకాల పక్షులు ఇక్కడికి వస్తూ ఉంటాయి. తిరుపురైపొండి నుంచి ఉత్తుపేట వెళ్లే బస్సులన్నీ కూడా ఉదయమార్తాండపురంలో ఆగుతాయి. తిరుపురైపొండి చేరుకోవడానికి తంజావూరు నుంచి, తిరువారూరు నుంచి బస్సులు దొరుకుతాయి. ఇటువంటి మరిన్ని మంచి వీడియోల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ ట్రిప్స్ విత్ త్రిపుర.